ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް ލިލީ އެންޓަޕްރައިޒަސް. ކުރިއަށް ދެން އޮތީ ވެސް ވަރަށް ހާއްސަ ހުށައެޅުމެއް. ހުރިހާ ކުދިންގެ ވެސް ވަރަށް އެކުވެރި. މުނިފޫހިފިލުވަދޭ އެކުވެރިޔާ މީ. އަމާން. އަމާނަށް ކިޔަނީ އިބްރާހިމް އަމާން. އަމާން ބައިވެރިވީ މާލެ އޮޑިޝަންގަ. އެންމެ ފުރަތަމަ މާލެއަށް އެރި ހިސާބުން ވެސް އަމާނަށް ވަރަށް ވަރުގަދަ ވެލްކަމް ބެކެއް ލިބުން. ދެން ގެއަށް ދިޔައިރު މުޅި އާއިލާ އެއްކޮށް ވަރަށް މަޖާ. ދެން އެ ގަޑީގަ އެއްކަ ވަރަށް ސަޕޯޓު ކުރި ދޯ، ވަރަށް އުފާވި އަސްލު އެއްކަ. އަމާން ހިޔެއްނުކުރަން އެއްކަ ނިމިގެން ތައްކިޔާފަ އަންނަ ތަނާ ދޯ އެއްވެސް ބަޔަކަށް ވެސް އެނގޭނެ ކަމެއް ވެސް. My whole family, they have been ހަމަ so much, I'm so happy އަސްލު. ހަމަ އަމާން ހަމަ އިހުސާސް ވެސް ކޮށްލަން އުނދަގޫވޭ. އެމީހުން އެއްކަ އަމާނަކަށް ނޭނގެ ބުނާނެ އެއްޗެއް ޝުކުރު އަދާކުރުމުގެ ގޮތުން. ފެމިލީ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ޕްރައުޑްވޭ. ހާއްސަކޮށް ޗިކާޔާ، ކޮކީޔާ، ޒަކީޔާ. މަންމަޔާ. This mother nothing. މަދަރ ނެތީމަ އެއްވެސް އެއްޗެއް ނެތީ. މަދަރ. އަމާން، ރަނގަޅަށް ދޭ. މޫސަ ހިތްހަމަޖެހޭތަ؟ ނުޖެހިއްޖެޔާ. މޫސަ ހިތްހަމަނުޖެހޭ އަމާނަށް ގޮސްދާނެ. އޭ، އޯ، އެހެންނާ ދާ. އާދެ، އާދެ، އާދެ. އަދި ކިޔާދެން ޖެހޭ ބައިވަރު އެއްޗެއް. މިހާ ހިސާބަށް އާދެވުނީ ގަދަ 16ގަ ތި ދިޔައީ. ކިޔާދޭބަ ކިހިނެއް ވާނީ؟ ގަދަ 16އިން މިހާ ހިސާބަށް އަމާނަށް އާދެވުނީތީ ވަރަށް ޝުކުރުވެރިވަން ފުރަތަމަ ކަމަކަށް. ވަރަށް އުފާވެސް ވޭ. މިހާރު އަމާން ގަބޫލު ކުރާ ގޮތުގަ މިހިރީ މޯލްޑިވިއަން އައިޑަލްގަ އަދި މިހާތަނަށް ހިނގި އެންމެ ވަރުގަދަ ރައުންޑްގަ. އަދި މިހާރު އައިސް މިހިރީ ހަމަ ލައިފް އެޗީވްމަންޓެއްގެ މަތީގަ. And I would so thankful these participants. މި މީހުންނާއެކީ މިތާގަ މި އާއިލާއެކީ އުޅޭތީ ވަރަށް އުފާވޭ. ޕީއެސްއެމް ވެސް I would like to thank everyone. ކޮބާ ޖަޖުން، އަމާންގެ ހުށައެޅުމާ ދޭތެރޭ ކީކޭ ބުނެލާނީ؟ އަމާން މަރަކަށް އެހާ ކަމަކު ނުދޭ އަސްލު ލަވަ ކިޔަން މިފަހަރު. އެކަމު ހަމަ ތެދުވެލާ ހަމަ ހަބޭސް. ވަރަށް ކަމުގޮއްސި. އެހާ ކަމަކު ނުދޭ ކަމު ވަރަށް ކަމުގޮއްސި. އެހާ ގިނަޔަކުން އެއްޗެއް ނުބުނާނެ ކޮށްޅަށް ތެދޭ ޓަސްޕު ޓަސްޕޭ ބުނީމަ ދޯ. އެ ހިސާބު ނިންމާލާނެ ވާހަކަ ނިންމާލާ. ކަމުދިޔަ ވަރަށް އަމާން. ގުޑް. ތެންކް ޔޫ. އިއްބެވެސް ވަރަށް ކަމަކު ނުދޭ ސްޓެޕްތައް ދޯ އަސްލު ހެދިގޮތް. ޖައްސާ ބޭގެ ސްޓެޕެއް. ތަންކޮޅެއް ކިޔާލާފަ. ހެޔޮނުވާނެ މަދަރިޔާ، ހެޔޮނުބައި ދަންނާށޭ. ތި ވަރަށް ކަމުނުދޭ އެކަމް ވަރަށް ރީތި ސްޓެޕެއް، ސަޅި ސްޓެޕެއް. ވަރަށް ސަޅި ހުށަހެޅުމެއް، ވަރަށް ސަޅި ހުށަހެޅުމެއް. ދެން ހަމަ ގުޑް ލަކްއޭ ބުނާ ހިތްވަނީ، އިތުރު އެއްޗެއް ނެތް ބުނާކަށް. ތެންކް ޔޫ. ކިޑީއަށް ހަމަ ބުނެވޭނެ އެކަ އިނީ ވަރަށް ބޮޑަށް ގްރޭބް ވެފަ ދޯ ހަމަ. ކިޑީ ދިމާކަނެ ބެލީ ވެސް ދޯ ކިނެ. ތިން މީހުންނަށް ދޯ. މުޅި އޯޑިއަންސް އެކީ އިނގޭ. މި އެންމެން އަމަންނާ އެކީ ތިތާ ހުރި ކަހަލަ ހަމަ. ވަރަށް ހަމަ ދެންމެ ތި ޕަރފޯމް ކުރީ ސީދާ ޕްރޮފެޝަނަލް އާޓިސްޓް ސްޓޭޖްގަ ޕްރެޒެންޓް ކުރާނެ ގޮތަށް ތި ޕްރެޒެންޓް ކޮށްލީ އިނގޭ. ތެންކް ޔޫ. ވަރަށް ހަމަ it was amazing އިނގޭ. ތެންކް ޔޫ. އީސަ މި ލަވާގެ ދޯ ވެރިމީހާ would be original, yes, would be very happy އަސްލު މިތި ބަލާފަ. ތަން އަރާނެ ހަމަ. ހާދަ ގަދަ ކުއްޖެއް އައިސް ދޯ. އަސްލު ވަރަށް ރީތި އިނގޭ އަމަން. ދެން އަމަންގެ އެޗީވްމަންޓް ވަކި އެޗީވް ވެއްޖެ ވަރަށް ބޮޑު އެއްޗެއް ބުނީމަ ހަމަ ބުނެލަން ބޭނުންވޭ. އަމަންނަކީ މި ހުރިހާ ކުދިންނަކީ އިނގޭ. މި ރާއްޖޭގެ މިހާރު މޯލްޑިވިއަން އައިޑޮލް ބަލަމުން ދާ މި އޭޖްގެ ގިނަ ކުދިންނަށް އަދި ތި އޭޖްގެ ގިނަ ކުދިން، މި އޭޖެއް ނޫން. ތި އޭޖްގެ ގިނަ ކުދިންނަށް ހަމަ ވަރަށް ބޮޑު އިންސްޕިރޭޝަނެއް ތީ ވެސް އިނގޭ. Thank you very much. އަމަން ތި ވާހަކައަކީ އަމަންގެ ޑްރީމްސް ފޮލޯ ކުރަނީ ތީ ދޯ. That's really ހަމަ އެމޭޒިން. ހަމަ ވަރަށް އުފާވޭ އަސްލު އިނގޭ އަމަން ކަހަލަ ކުއްޖެއް މިތާ ހުރެގެން ލަވަ. It's an honor for us އަސްލު. Oh my gosh. ޖަޖް ކުރަން މިތާގަ ލިބުނީމަ އަސްލު އިނގޭ. It's amazing. Your character, we love that. We love you ވަރަށް ބޮޑަށް. ކިޑީ. އަމަންގެ ފެމިލީސް އެބައުޅޭ މިކޮޅުގަ ދޯ؟ ޒަކިއްޓެ، ޗިއްކޮ، ކޮކީ. ފެމިލީ އެންމެން އެކީގަ ވަރަށް ލަވަ ކިޔާ ފެމިލީއަކަށް ވަނީ. އެހެން ބޭނުން ހުރިހާ ކުދިން އެކީ މި ލަވަ ކިޔާލަން ތަންކޮޅެއް. ފަތިސްއިރު އަލިވާތާ ފިލާވަޅު ކިޔަވާ ވާތު ފަރިވާ ހިތުގާ މާ މޮޅެތި ގިނަ ހިލްވާ މާ ގަޔާވެވި ހުޅަނގާ މާ މޮޅުންދާން އެދިފާ ހެޔޮނުވާނެ މަދަރިޔާ ހެޔޮނުބައި ދަންނާށޭ އަނިޔާ ވެޔޮގަނޑެއް ތޮޅި ގިނަ މަގުން ހިނގި ވިސްނުމެއް ނެތި ގަސްތު ގަސްތުގާ. އަމާންގެ މިކަހަލަ ކިތަންމެ ހުށައެޅުމެއް އަދިވެސް ފެނިދާނެ. އެކަމަކު ތިބޭފުޅުންގެ އެހީއާ އެކީގަ ދެން އަންނަ ރައުންޑަކުން އަމާން ފެންނަން ބޭނުން ނަމަ، އަމާން. MI. MI. ކުޑަ ހުސް ތަންކޮޅެއް. AMAAN. 303އަކަށް. ދިރާގު އަދި އެހެނިހެން ނެޓްވޯކްތަކުގެ ކަސްޓަމަރުންނަށް ވެސް އެސްއެމްއެސް ކުރެވޭނެ. 50 އެސްއެމްއެސް. އެކަމަކު މާދަމާ ހެނދުނު 9 ޖެހުމުގެ ކުރިން. އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް ބުނެލަން. ވަރަށް ބޮޑަށް ތެންކް ޔޫ އަމާން. އަދި ހަޔާތުގަސް ނުލިބޭ ކަހަލަ ވަރަށް ވަރަށް އިންސްޕިރޭޝަނަލް ވާޑްސް ކޮޅަކާ ކޮމްޕްލިމެންޓްސް ކޮޅެއް ލިބުނު. Thank you very much for that. އަމާން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.